సో మా కార్ కి పంచర్ అయ్యింది, టైర్ కి పంచర్ అయింది. సో ఎవడో వేసాడు నీళ్ళు మనకు గుచ్చుకుంది, డబా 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 సౌండ్ వస్తుంది అనమాట. దానికోసం బండికి వెళ్ళి ఇది కిట్ తెచ్చుకున్నాం. ఇట్లా ఏం లేదు కాబట్టి టైర్ రిపేర్ ఇవి చూపించాలి. ఇవి తీసుకొచ్చాను ఇవి అనమాట. ఉన్నాయి. ఈ గ్లూ ఎందుకు ఇచ్చాడు తెలీదు, చూడాలి మరి. ఇన్స్ట్రక్షన్స్ అయితే ఇచ్చాడు. ఫస్ట్ బాబు ఏమన్నాడంటే పేకమన్నాడు నేను. ఇది ఫస్ట్ అతికిచ్చేది మళ్ళీ ఇది ఒకటి తీసి ఇది 4 times కి యూజ్ అవుతుంది అనుకుంటా, 5 times కి యూజ్ అవుతుంది గైస్. ఆ కన్నులా ఉంది కదా, ఐలాగా అది కన్ను కాదు. వాడు కూడా ఇన్స్ట్రక్షన్ లో అయ్యనే ఇచ్చాడు గైస్. ఈయన ఏమంటారో తెలియదు. ఇది మధ్యలో పెట్టుకుని ఎలా పెట్టమన్నాడు బాబు. అట్లా అలాగే చెప్పాడు అనమాట. అంటే గాలి వెంటనే పోకుండా వెంటనే పెట్టేయడానికంట. ఈ స్క్రూని తీసి ఇది పెట్టడానికి 2,500 చెప్పాడు అనమాట. $50 గైస్. అందుకే చూడండి ఎంత వెళ్ళిందంటే చాలానే పెద్దది వెళ్ళింది. ఓడి అమ్మ రారా. ఇప్పుడు దానికి 3 సార్లు కూర్చోాలన్న. 3 సార్లు కాదు, గాలి రాకుండా ఇంకా సౌండ్ వస్తుంది. ఆగినప్పుడు ఆపేయాలి గాలి సౌండ్. గాలి పోతుంది. మామూలుగా లాగదాన్ని బాగా కొంచెం పెద్ద చేసి, ఎందుకంటే ఇది లోపలికి వెళ్ళాలి కాబట్టి. ఇదిగోండి ఇంత పెద్దది వెళ్ళిపోయింది. ఇదిగో ఇది ఎవరికైనా ఇది కావాలంటే 50 రూపాయలకి అమ్మేస్తానండి. కామెంట్ చేయండి, 50 రూపాయలకి అమ్మేస్తాడు. ఇది పోతుంది. ఇప్పటి వరకు మొత్తం పెద్దగా ఉంది గైస్. దీన్ని జస్ట్ ఎలా తోయాలా లోపలికి? ఎలా తోయలరా? లోపల పెట్టాలా? లోపల తోయాలనుకుంటా. లోపలికి తోసేస్తున్నాడు గైస్. వస్తేనా ఇప్పుడు ఆడుతుంది రావట్లేదు. రారాయన ఎవరిని దుంపలు తేగావరే. అది ఫుల్ గా లోపలికి వెళ్ళిపోయింది గైస్. బయటికి రావడానికి కాలిపోతుందిరా. ఏం కాలిపోతుంది? రావట్లేదా? అందుకే ఆడు సగమే తోయమన్నాడు. మన ఆత్రంతో మొత్తం తెలుసా. వాడిని ఎక్కిరిచ్చాం మనం. ఆయుష్ పడిపోతున్నాడు ఏంటి రిపేర్ చేసుకుంటూ అని. ఇప్పుడు మనకి అవుతుంది అట్లా. సో ఇప్పటి వరకు ఫుల్ ఎండ, చాలా ఎక్కువ గాలి వచ్చింది గైస్. అవునా గైస్, ఎక్కువ వస్తుంది ఎందుకంటే లోపల గాలి ఉంది కాబట్టి. అది కరెక్ట్. సరిగ్గా మాట్లాడి ఆయాసపడుతున్నాం. చూసుకో, ఒకేసారి లాగాలంట. 1 shot లో లాగేయాలంట ఫుల్ పవర్ పెట్టి. మొత్తం డిగ్ చేయమన్నాడు లోపలికి. ఎక్సెస్ ఏమైనా ఉండిపోతే ఉంచుకోమన్నాడు. సో ఇందాక నేను చెప్తున్నాను కదా ఎందుకుందని. ఇప్పుడు నీరు వచ్చింది అనమాట. ఎలాగో అప్పుడే కాదు నాన్న, చాలా పవర్ఫుల్ గా లాగాలన్నది. మొత్తం వెళ్ళిపోయింది ఆడిది. ఇది బయట టైర్ బయట తీసేసి చేస్తాం అనుకో, ఒక రెక్క ఉంటది అనమాట. చాలా అంటే వీడియోల్లో చూసి ఈజీగా చేసుకోవచ్చు అనుకున్నాం గైస్. కష్టమే. టైర్ బయటకు తీస్తే ఈజీయే, పర్లేదు. కొంచెం పైకి పెట్టుకుంటే అది అట్టు వచ్చేస్తుంది. అది బయటకి ఎలా వస్తుంది? ఇప్పుడు తప్పమని ఒకేసారి పవర్ తో లాగాలి. లాగితే మొత్తం వచ్చేది కదా. అది మొత్తం రాకూడదు, ఆడు మొత్తం పంపించేసాడు. ఆఫ్టర్ లాట్స్ ఆఫ్ ప్రెషర్ అది సిజర్ తో కట్ చేయాలి నాన్న. అక్కర్లేదు మాకు. అమ్మాయి ఎందుకు కొన్నా పరిగెత్తుకుని పని కట్టుకుని.
చాలు అది ఉన్నాయి. ఇది కావాలంటే చెప్పండి, $5 కమ్మేద్దాం. $5 కొద్ది. మా విజయానికి మేమే గిఫ్ట్ ఇచ్చుకుంటున్నాం అనమాట. ఇప్పుడు గాలి మొత్తం తగ్గిపోయింది కాబట్టి ఇల్లు గాలి కొట్టించుకోవాలి. గాలి కొట్టించుకోవాలి. ఇది ఆయింట్మెంట్ ఇచ్చాడు, సిమెంట్ అంటది, అది మేము వాడకుండానే చేసుకున్నాం. ఆయింట్మెంట్ కాదురా, అంటే దానికి ఆయింట్మెంట్ అంటే దానికి దెబ్బ తగలకుండా అది క్లీన్ చేయాలి. సో వికెట్ బాగానే యూజ్ అయ్యింది. చాలు. గాలి వస్తుంది అక్కడ ఏమైనా హ్యాండ్ పెట్టి చూడు. గాలి ఉండదు. నైస్ గైస్, అయిపోయింది. మొత్తానికి అయిపోయిందంటావు. ఉగాది రోజు ఒకటి సాధించాం, డబ్బులు ఖర్చు పెట్టకుండా అయిపోయింది. ఒకసారి తిప్పావు అనుకో, రౌండ్ వేసాం అనుకో, అతుక్కుపోద్ది ఇంకా లోపలికి. బాగానే అతుక్కుంది ఇదే.